চাচা, সালাম আলাইকুম। ওয়ালাইকুম সালাম। ও চাচা, তেরা ভাইরে বিয়া করাইলা, আমরারে মুখখান দি কইলা না। বাবারে, মুখখানটা দি কুন কথাখান কইতাম আছলাম, একটু বুঝাইয়া কও চাই। না কইরাম, অউ বিয়ার দাওয়াতখানতা দিলা না। ও পুত, বৈরাতি যাওয়ার কথা 120 জন, আর গাঁওর মাঝে আমার পরিচিত অইলো গিয়া 500 জন। এবলা তুমি কও চাই, আমি সকলরে দাওয়াত দিতাম নি? চাচা, দাওয়াত দিলে তো আর গেলাম না অইনে, অউ এমনু কইরাম আর কি। ও পুত, কিছু জমিদার অকল দেখিয়া আমি দাওয়াত দিছি না, আর অউ লিস্টর মাঝে মনে হয় তুমি পড়ি গেছো। চাচায় মনে হয় আমার কথায় রাগ করিলিছইন। রাগও করছি, খুশিও অইছি। বাজান রে, তুমার কুন কামো যাইতায় তুমি যাও, আমার একটু সাথ দেওয়া লাগতো নায়, তুমি কেনে যাইতায় যাও। যাইগি চাচা, আসসালামু আলাইকুম। আলাইকুম সালাম। কত বড় জমিদারর পুয়া, দাওয়াত দিলে গেলাম না অনে। আর যাইতে না চাই, এই না জিকেই আমারে শরম দিলে কেনে। ইলা বউত বেটাইন দেখছি, ফুড়ি দুগুও বিয়া দিছি এর আগে। দাওয়াত দিলায় তে না, সময় নাই, আর দিলায় না তে বুলে মুখ দি কইলায় না, সার ঘরো আর বইতায় পারতায় না। চিনি না নি তুমরারে? খাইতায় আর না দাইর গীত গাইতায় এখন জন্য। কাজলি। ও দেখো, ও দেখো। সব সময় খালি হাজা লাগেনি, চুল আছড়ানি লাগেনি। ঘরো কিতা কাম কাজ নাই? মাতলে তো বেতেরা তেরা মাতি দিরাম। ব্যাপার অইছে আমি আইছি, তুমার লগে কয়েকটা মাত, জরুরি মাতা লাগবো। এগু খুব জরুরি মাত। এখন কিতা অইছে? কইতায় তো। ব্যাপার অইছে আমরা বাপ বেটায় ঘাম ঝরাইরাম, কাম করিয়া, ঘরে বাইরে কাম কররাম। আমার মায়ও টুকটাক কাম কররা, কররা না নি? তুমি তো অন্যর বেটা হুনো নাও না। ব্যাপার অইছে তুমি তো বউ অইয়া ই ঘরো আইছো। আচ্ছা, কও। না, না, কত অইলো গিয়া, ওই যে তুমি পাওর উপরে পাও তুলিয়া খাইরায়। ইলা অইতো নায় গো, ইলা অইতো নায়। ব্যাপার অইছে তুমিও আমরার লগে তালে তাল মিলাইয়া কাম করতে অইবো, বুঝছো? ব্যাপার অইছে আমার মায়ে যে কাম করইন, তান কাম কিছু অর্ধেক তুমি আনতে অইবো। আম্মায় কাম করবার লাগি তুমারে দিতা নায়, তুমি জুরে আনতে অইবো, বুঝাইবায় যাইয়া। কারণ তুমার খাওয়া তো হালাল করতে অইবো না নি, যেহেতু ঘরো জামাইর বাড়ি, জামাইর বাড়ি খাইতে অইলে কাম করি খাওয়া লাগে। তো জামাইয়ে মায়া করবো, আমি জামাই না নি, মায়া করমু। অখন তো মায়া কররাম না, মায়া করমু, বাপেও মায়া করবা, মায়েও মায়া করবা। ইলা চাইও না, ইলা চাইলে অইতো নায়। আমি তো ঘরো সব কাম কররাম, আম্মারে তো কুনু কাম করতে দেই না। ব্যাপার অইছে তো দেখি সব সময় খালি হাজাত থাকো, অকটা করাত থাকো, অকটা করাত থাকো, সংসারর লগে তুমার কুনু মনোযোগ নাই। ইটা একবারে হাছা। আর আমি দেখছি না নি, আমরার গাঁও তো তুমি দেখছো না, আমি তো ছোট থাকি বড় অইছি না নি অউ গাঁও। যখন ছোট আছলাম আব্বার আতো ধরি ধরি যাইতাম, আইজ পর্যন্ত দেখছি না ই গাঁওর কুনু বেটির চুল তুমার কালারর লাখান। ওই যে আমরার এলাকার ওই যে চৌধুরী বাড়িত তারার একটা গো ইয়ো আছিল, ওই যে ঘুড়া আছিল, ঘুড়ার লেঙ্গুর কালার দেখছো নি? তুমার বাবুতে দেখছো নি ঘুড়ার লেঙ্গুরর কালার? এরে, ওগুলা। তুমি আমার চুল লইয়া কিচ্ছু মাতবায় না, না করলাম। তুমি আমারে, আমার বাড়িত থাকিয়া, তুমি আমার বাড়িত থাকিয়া তেরা মিয়ারে কাউন্টার দিয়া মাতরায়। না, না, ইলা অইতো নায়। আমি কারে বুঝাইবে? দূর, না, ইটা তুমার বুঝানি অর না রে। আচ্ছা, আমি তো তুমার লাগিউ হাজি, যাতে তুমার চোখে একটু সুন্দর লাগে। সুন্দর। চাউলর কেজি 40 টেকা। কেন জানো নি? চাউলর কেজি 40 টেকা। হ্যাঁ? তুমি যদি খালি হাজো, তে আমরারে তো ফকির বানাই দিবায় রে বইন। ফকির অই যামু। বাপও ফকির, আর ফকিরর ফুয়া তেরা মিয়াও ফকির। আমারে বিয়া করিয়া আনার সময় মনো আছলো না নি? আছলো না নি? আমি কিতা সাতাইতাম? না তো কইলাম লিপস্টিক দিতা অয়, না কইলাম চুলর একটা ফিতা আনিয়া দিতা, না আলতা চুনো দিলে, কিচ্ছু তো দিরায় না। যেটা আছে বাপর বাড়িরটা দিয়া হাজরাম। এরে, চুল বানতে অইলে কিও লাগে নি? চুল বানতে অইলে আমরার বকরি আগে আব্বায় ফালতা। বকরির এক বিলস এক বিলস করি রশি কাটিয়া দিমু। বকরির রশি কাটিয়া দইয়া দিমু, কুনু গন্ধ করতো নায়। অতা দি বানবায়। আর তো সেটাং সেটাং কথা কইও না গো। তুমার বাপর বাড়ি নায় ইখান, ইখান আমার বাপর বাড়ি। বউ আইছো তুমি। আমারে বিয়া করার সময় মনো আছলো না আমি কিলান? দেখতে পারছো না? এখন কেনে ইতা কও? যাও, কাম করিয়া আনো গিয়া। আমারে কিলান তুমি চালাইবায়, ইটা তুমি জানো। আর হুনো, বাপে আর মারে যদি ইতা কিচ্ছু কইবায়, খবরদার। না, ব্যাপার অইছে, আমার ঘরো যখন বউ অইয়া তুমি আইছো, বউ অইয়া আইছো, তে তো বাক্কা কতদিন থাকবায়? কুনু একটা নাম ধরি তো ডাকা লাগবো, লাগবো না নি? ও আল্লাহ, তুমি আমারে কুন ঘরর বউ করছো? হ্যাঁ? জানো না নি? কটাই মিয়ার ফুয়ার বউ অইয়া ই ঘরো আইছো, অখান ভুলি যাও নি? তে তুমারে আমি কিতা নামে ডাকতাম? নাম লইয়া তো গো একটা বেড়া লাগি যিবো তুমার লগে, এমনে তো বেড়া চলের। তে ইটা একটা আমরা মীমাংসা করি, কিতা নামে ডাকতাম। হ্যাঁ, আব্বায় আম্মারে ডাকতা। ওগো, ওবায় আও। ওগো, হবায় যাও। আমিও তুমারে ডাকমু। ওগো, ওবায় আও। ওগো, হবায় যাও। আইজ থাকি ওগো, ওগো কইয়া ডাকমু। তুমি খুশি নি? তুমি খুশি অইলে ছাড়ো, ছাড়ো, আচ্ছা, আতো ইতা কিতা? আতো কিতা? তোর শরম উরম নাই নি? কেউ যদি দেখইন এখন। দূর হ, আমি তুমার বউ। বউ অইলে ধরইন। আমি তো তুমি আমার বউ কিলা? তুমি আমার জামাই। তুই জামাই অইলে ধরইন না নি? জামাই অইলে ধরইন না। এর লাগি দিনে দুপুরে ধরিলিতায় নি? এই যে, আম্মা, দরবার দে না। মিনারা, ও মিনারা, কই গেলায়? আমারে এক গ্লাস পানি দেও চাই। আল্লাহ। আব্বা, ও নৌকা পানি। তুমার হড়ি কই? আব্বা, আম্মা মনে অয় ফুকরিত গেছইন। ও। আব্বা, আপনার ভাত লইলিতাম নি? আব্বা, আব্বা, আমি কইছলাম না বিয়া করতাম? তুমি আর মাইজে মিলিয়া আমারে বিয়া করাইলায়। দিছি, তো কিতা অইছে? কুনু সমস্যা নি? সমস্যা নি মানি? কত বড় সমস্যা। আব্বা, আমি ইলা জানলে তো বিয়া করলাম না অনে। এই গুলাম পুয়া, কিতা কইতে কইলা? খালি তো না ফেসাইস না, না করলাম ও। না আব্বা, ফেসাইরাম না। ব্যাপার অইছে আব্বা, ঘরর ভিতরে আমরা মাতরাম জামাই বউয়ে। আমি ওলা এক বাতাইগা ধরছিলাম। দেখছো নি আব্বা, ওলা জানা মারছে, ঘরর ভিতরে কইরাম রে বা আব্বা, ব্যাপার অইছে গিয়া, আব্বা, বাসনে বাসনে লাগে না নি? লাগে। আমরা জামাই বউ এক ঘরো থাকি, আত ইলা লাগবো না নি আব্বা? লাগবো। তাই কইতো নি শরম অই যায়। এই, এই, ঘরো যা, ঘরো যা, হবি ধরবা। ঘরো যা, কইলাম আজ। যাইরাম বা। ও বেটি, ফুয়া বিয়া করাইয়া কিতা বিপদো পড়লাম নি? আমার ফুয়ারে কিতা তুমার পছন্দ অইছে না নি? আব্বা, আপনে হকল মাত হুনাত যাইবা না। আপনার ফুয়ারে তো আপনে বালা করিউ চিনরা। ও বেটি, চিনতাম না কেনে? আমার ফুয়া আমি চিনি। ও মাঝে মাঝে একটু বেবাটি করিলায়, অখান উত্তর। মাঝে মাঝে নায় আব্বা, হকল সময় তাইন অলা বেবাটি করইন। হুনউক্কা আব্বা, তান হকলতা হুনাত যাইন না যেন। ইয়াল্লা, আমি মাতিয়া কিতা ভুল করিলিলাম নি? আরো ফেস লাগি গেল না কিতা? লাগুক, কিতা করতাম? পাগলর গাইট লইয়া আমি পড়ছি, পড়ছি বড় বিপদর মাঝে। হিগু গেল কই? এই, মরি যাইবে নি বে গাঁটো? কিতা বে? তেরা মিয়া, তুই কার গরু লইয়া আইলে রে? আব্বা, উত্তরপাড়ার হাবিব চাচার গরু আব্বা। আব্বা, গরুটা বাগিয়া আনছি। ও বেটা, নিজর ঘরর গরুটাও পালতাম পারলাম না, তুই এর মাঝে আনছস আরোকটা। যাউক, আকল আনমানে কাম করছস। এরে আব্বা, তুমি খুশি অইছো নি? সবতার বাদে অইলো গিয়া খুশি অইছি। ওলা আয় উন্নতির কথা চিন্তা করিয়া চলিও। যাও, বাড়িত লইয়া যাও। যাও, যাও, বাড়িত যাও। এই, আয়, আয়, আয়। ও বেটা, এই, খাড়া আছেন, খাড়া। ইতা দেখিয়া দেখা গরু লইয়া আইছত। হ্যাঁ? ও আব্বা, গরু তো গরু, অত তা দেখা দেখির কিতা? মুখে মুখে যুদিন খাবাই, তে বাইচ্চা কিলা দিবো, হে নিজেও কইতো পারতো নায়। এই হারামজাদা, তুই আমার পেটো অইছত না তোর মার পেটো অইছত? মাইজিয়ে তো কথায় কথায় কইন, আমারে পেটো লইয়া তাইন ভুল করছইন। তে তো মনো অয় আব্বা, আমি মাইজির পেটো অইছি। বাবা, পুতরে যার গরু তারে দিয়া, হিগে জীবনে বাইচ্চা দিত না। আবার বা, তুমি কুনতা বুঝো না রে বা, বুঝার আগে খালি মাতো। যেখান কই ওখান, জলদি যা, জলদি গরু দিয়া আয়। দেখা গরু লইয়া আইছে হুঙ্গা বেবা ঢুয়া। আয়, আয়, আয়। দেখা গরু আর কিতা করুন আব্বা, কুনতা বুঝি না। বেবাট রইলে, আস্তা জীবন বেবাটি করলায়। মানুষ অইতায় কুনদিন? কোন দিন মানুষ অইতায়? আমার জীবন তো খাইলায়। আমি বালা পাই তুমারে, বালা পাই না নি? বালা পাই করি তো এরলাগি আমি আনলাম। তো ব্যাপার অইছে, আমার লগে তো ইতা করতে আছলায় না। এক গ্রামর মানুষ আমরা। মাথা ঝুলাইও না, ঠাটা পড়ছে নি মুখো, মাতো না নি অখন? কিতা অইছে বে, খুলিয়া ক। আর কিতা খুলিয়া কইতাম? আমি গরু আনছিলাম তুমার থাকি বাগি, আনছিলাম না নি? তুমিও বড় মুখ করি দিছলাম, অয়, অয়, দিছলায়। অয়। আমিও আশা করি আনছিলাম। ইগে দুধ দিবো নি? দিতো নায়। না। দিতো নায়। বাইচ্চা দিবো নি? না, দিতো নায়। তে আমার বাপর মাল ইগুরে খাবাইয়া বড় করতাম কেনে? কেনে? তোর চকুত কিতা ঠাটা পড়ি গেছে, তুই কিতা দেখিয়া নিছত না নি? দেখিয়া তো নিছি বা। তো দেখিয়া নিলাম রে, দেখিয়া নিলাম রে, কি যে গাই না গরু আমি বুঝছি না তো। তুমি কি আমারে বুঝাইতে আছলায় না নি? তুমি তো উল্টা মাতরায় রে বো। আমি উল্টা মাততাম আর কিতা, তুই তোর দেখিয়া নিলি স্বচক্ষে। হাবিব ভাই, মিজাজ গরম করিও না কিন্তু, মিজাজ গরম করিও না কিন্তু, বাপেও গালিয়া দিছইন। তুমি তো কইতায়, ইগে না দিবো দুধ, না দিবো মুত, না দিবো সেনা, বাইচ্চা তো দিতো নায়। ইগু বুঝাইয়া কইতায় না নি? ইগু তো আমি বুঝাইয়া কইতাম কিতা, তুই কিতা দেশ বিদেশ ঘুরিয়া খাইরে না নি? তুই কিতা দেখিয়া নিছত না নি? বিদেশ আমার আমি গেছি, বিদেশ আব্বারে আমি কইছি না নি, আব্বা আমারে বিদেশ পাঠাও না কেনে? বেটায় কয়, "দূর হ, ও দেশো তুমি ছিড়তা পাররায় না, বিদেশ কি আমরা করবায় নি?" এরলাগি বিদেশ দিছি। ও কথা কইছে। ও কথা কইছে। না, আমি ভুলি গেছি, তুমি যে গরু, অইবো তুমার লগে চোট অইবো, গরু দিছো আমারে, গরু দিছো। এরে, আরেক কথা কইলি, যে গরু দুধ দিবো, বাইচ্চা দিবো, বছরে ছয়টা সাতটা বাইচ্চা দিবো, তা গরু দিবায়। দিবায়? আচ্ছা যা, কুনুখানো পাইতে তোরে খবর করমুনে। আচ্ছা, আচ্ছা, ফোন আইছে। আব্বায় ফোন দিছইন, যাওগি, যাওগি। ও বেটি বৌমা, এখান কথা কই রে তুই, মন দিয়া হুনিও। আমার ফুয়া গুতারে পুত জনমর আরুয়া, ও গুতারে একটু বুঝাই বুঝাই রাখিও রে পুত। আপনার ফুয়ায় আমার ফুয়ার আরো বদনাম তুলি দেয়। আমি গো মাই আপনার ফুয়ারে লইয়া চিন্তাত আছি। না গো মাই, চিন্তা করার দরকার নাই। আমার ফুয়া পাগল নায়, বুঝ একটু কম, আর কুন্তা নায়। তুমার হউরও বেটি আমার লগে পয়লা পয়লা অতা করতা, এর বাদে ঠিক অই গেছে। আম্মা, ইতা কিতা তার বংশগত রোগ নি? আমার তো যে ডর করের। দূর বেটি, ডরর কিতা? দেখবে নে, 2-3 দিন পরে হে তোর কথাই হুনবো। না গো মাই, এক জরাও হুনইন না, খালি উল্টামি করবা। আল্লায় জানইন আমার কপালো কিতা আছে। বৌমা, নিরাশ অইও না গো ফুল। সংসার জীবনে কত হিলমাইল করি দিতে অইবো। আল্লাহর উপরে ছাড়ি দিলাম। কিতা করবো? কারে কইতাম? কাম করতে করতে আমার জীবনটা শেষ। কোন পাপ করছিলাম, আর ই বাড়িত আইয়া মরছিলাম। কপালো যেখান আছে, ওখানউ অইবো। দেখলাই। এরে গো, চাইরটা ভাত দিলাও, খাইলাই, পেটো ভুক লাগি গেছে। ও, আমার কাছে ইলা যাও কেনে? দেখরাম, তুমার রূপ দেখরাম। তুমার রূপে যে টলমল টলমল করের, ওটাও দেখরাম। হি? হাছা কইরায় নি তুমি, হি? না, আমারে লইয়া তামশা কররায়? ইয়া, এ কিতা কও? তুমারে লইয়া কেনে তামশা করতাম? তুমারে লইয়া তামশা করতে পারমু নি? কুন্তা কইলেও তো মা বাপরে গিয়া কই দেও। তুমার শরম লজ্জা আছে নি? না, কাজলি, না, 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 হ্যাঁ? আচ্ছা, কও চাই, তুমার কথায় তো আমার সুন্দর লাগে, হ্যাঁ? এই, তুমার অইছেটা কিতা, কও চাই? এরে, তুমি দেখা করি বাগি আনলায়। কিতা বুঝি আনছো? ও, আচ্ছা, আচ্ছা। ওটার লাগি রাগ নি তুমি? তুমার তো বুদ্ধি কুন দিন অইতো, কও চাই, হ্যাঁ? ব্যাপার অইছে, ওক দেখা গরু একটু, ওক, ইগু বাচ্চা না তো। ইগুরে যুদি না নি সকালে দুপুরে মাদানে তিন বেলা বালা করি খাবাই, হ্যাঁ? বালা করি খাবাই। বাচ্চা না তো, দুধ তো এক ফুটা দিবো। আচ্ছা, কও চাই, ও দুধ কিতা আমার হেজাত একলা দিমু নি? একলা দিতাম নায়। তুমার হেজাত তো দিবায়। আম্মা আব্বায় তো এক ফুটা এক ফুটা খাইবা। খাইবা না নি? এরে, বালা করি এখান কথা হুনো। ইতা রমি ছাড়ো। আর যুদি তুমি ছাড়ো না, তে আমি তুমারে ফালাইয়া থুইয়া দিমু। তাও তুমি বুঝবায় আমি কিতা আছলাম। তুমি যে ও আঙ্গুল দি আমারে গুতাইরায়, অখন নাকে মুখে যে আমার গুতা লাগতো, তে কিতা অইলো নে? আমি কানা অই গেলাম নে নি? গুতাগুতি গিলি যাও, আমার কথা হুনো। তুমি আমারে ফালাই দিতায় কি নি? হুম? তুমি আমারে ফালাই দিতায় কি? আমার আব্বারে জিকা করো, আমি তো বিয়া করাত রাজি আছলাম না। কবুল তারা আমারে বুঝাইয়া কইছইন, আমার আম্মায় আমারে বুঝাইছইন, "ও তেরা মিয়া, বউ ঘরো আইতো না নি।" আমি কইলাম, "বউ দি কিতা করতায়?" ইতা কয়, "না রে ফুত, বউর দরকার, তুমার বউর দরকার না নি, আমি বউর মুখ দেখতাম না নি, এর লাগি বিয়া করছি।" কবুল তো কইতাম পারলাম না, হার্ড ব্রেক মারছি, কবুল তো কইরাম না আমি। বাদে বাপে কইন, বাপরে শরম দিতায় নি? বাদে কইছি কবুল। কবুল এখান কইয়া ব্রেক ধরিলিছি। কইন আরো দুখান কওয়া লাগবো। এর লাগি কইছি, তুমি কেটারি দেখাইও না, কেটারি দেখাইও না। ঘরো যাও, কেটারি দেখাইও না আমারে। আরুয়া, আরুয়া কুনানোর? তো আর আমি আরুয়া নি বে? মনে হয় একজন। এটা একটা বেড়াছেড়া আছে। এরে, বউয়ে কর কতদিন কুলাই বাপর বাড়ি যাইতোগি, কিতা করতাম? এরে হুনো, বিয়ার অইছে না 15 দিন, এর মাঝে গেলাগি তাইন দুইবার নাইয়র, অখন আরবার কিতা যাইতা? তে না কিতা কয়? তার কথা আর মাতিও না, হে কয় যাউকগি, গিয়া আর আউক না। বিয়া করাইলাম, মনো করছিলাম আরুয়ানিমিটা একটু কমবো, অখন দেখি আরো বাড়ছে। এরে আমার কথা হুনো, বেটিরে বেটির বাপর বাড়ি পাঠাই দেও, দেখবায় সব ঠিক অইগেছে। হাছাউ কইরায় নি? দেখলায় না নি, তুমারে যেদিন পয়লা আনলাম, তখন থাকি দেখতাম পারি না, তুমি গিয়া আটকি গেলায়, আটকার বাদে যে গিয়া পাগলা লাখান লইয়া আইলাম। অইছে, ইতা মাত বাদ দেও, বউয়ে হুনলে কিতা কইবো? বুঝছি তো। আম্মা, আব্বার লগে মাতিছইন নি? তুমার ভাইরে কইও, তুমারে আইয়া লইয়া যাইতাগি, কয়েকদিন গিয়া থাকিয়া আইও। আম্মা, তানরে কিতা লইয়া যাইতাম নি? গেলে নিও, আর না গেলে নাই। বুঝছো নি? ও মাইজি, মাইজি গো। কিতা গো? ও গো, মাথার মাঝে উকুন অই গেছে গো, উকুন অই গেছে আমার। আমার খালি কিলুবিলু, কিলুবিলু করে আমার মাথাত উকুনে। ওই যে কান্দাত ঘুমাইছি মান থাকি না নি, খালি আমার মাথাত উকুনে কুন্তায়। কামড়ও দেয়, কুন্তাও মারে। ও মাইজি, ব্যাপার অইছে, তাই যে গেল, কুনদিন আইবো? ইতা কইয়া গেল নি? তাইর মনে কইলে আইবো, না অইলে আইতো নায়। না, ইখান ঠিক আছে। আউক না। হ্যাঁ? ও মাই, ইতা কিতা হাছাউ আইতো নায় নি? ওগো, আমরা তো তারে গাইল মন্দ কুন্তা করছি না। না বাবায় কুন্তা কইছো, না তুমি কুন্তা কইছো, আমরা তো কেউ কুন্তা কইছি না গো। ও মাই, তে কেনে আইতো না? কেনে বুঝস না নি? বেটিরে হাজলে কস তুই হাজিলাইছে, ঘুমাইলে কস ঘুমাই গেছে, খাইলে কস খাইলাইছে। অতা খরচ দেখিয়াউ বেটি গেছেগি। ও মাইজি, তাই যুদি কেউরে বিয়া করতো চায়, হ্যাঁ? বিয়া? তে বিয়া বইযিবো নায় নি? ইখান আমি জানি না। ও মাই, তুমি তো সবতা জানো গো, হ্যাঁ? তে ইখান জানতায় না কেনে? এরে, মাইজি, আমি যুদি তাইরে অখন আনাত যাই, তে নয়া করি আবার বিয়া করা লাগবো নি তাইরে? এই, তুই কুনদিন মানুষ অইতে? আমারে জ্বালাইয়া খাইলে রে বাবা তুই। না, না, না গো, ইনো তো জ্বালাইবার কুন্তা নাই। মাইজি, সবতার পরে তো আমার বউ। পয়লা আমি বুঝছিলাম না, অখন তো বুঝি। ও মাইজি, আমি যখন ঘুমাই না নি, আমার ঘুম ভাঙ্গি যায়। বুঝছো নি? এক কাম করো। ইলা চাও কেনে গো, ইলা চাইলে অইবো নি? তুমি না হগিও আমার লগে অলা চায়, তুমিও আমার লগে অলা চাও, ইলা চাইলে অইবো নি? আমি বেদিশার ঘরর বেদিশা। নি, আমি বেদিশা? আমি তেরা মিয়া, বেদিশা কখনে? বেদিশা তো তুমি, আমার নাম বদলাই দিছো। বেদিশা কিলা কইলে? হ্যাঁ? তোমার টাটা উঠে গেছে চকুত, তেরা মিয়া লাগে না আমারে। তোমার আকল জ্ঞান কুনদিন অইতো? ও মাই, আইজ থাকি আকল জ্ঞান, আকল জ্ঞান অইযিবো। তোমার বউরে নিয়ে যাও। সবতা ঠিক। বউ আইবো, সবতা ঠিক। ইলা চাইও না। ধুর। খালি বুঝি কত সময়। কাজলি, আমি তেরা মিয়া, তুমার জামাই। ইয়াল্লা, শরম করছে। অত যদি শরম করে, তে ইনো আইলা কেনে? যাও বাড়িত গিয়া নাকো তেল দিয়া ঘুমাও। না, না, তেল ছাড়াও আমার ঘুম লাগে, আরামে আমি ঘুমাই। এরে কাজলি, জানো নি, আখতা রাইতে আমার ঘুম ভাঙ্গি যায়। এরে হুনো, আব্বা আওয়ার আগে তুমি ইন থাকি যাওগি। আমি কিন্তু তুমার লগে যাইতাম না। তুমি আমারে কি শান্তি দিবায়, ইখান আমার জানা অইগেছে। আরে দূর অ যা, শান্তি দেওয়ার মালিক তো আল্লাহ। আমি তুমারে এমরা শান্তি দিতাম নি, কও চাইন? এরে হুনো, ব্যাপার অইছে, আমি তো আইছি, আমি তো তুমার জামাই না নি, স্বামী, স্বামী, আমি আইছি। ইখান আর কিচ্ছু লাগে নি, কও চাইন? দেখছি, কি স্বামীর দায়িত্ব পালন করছো। কুন্তা কইলেও বাপরে কইলাও, মারে কইলাও। বউ হিসাবে কিচ্ছু আছে তুমার কান্দাত? ও সোনা মাই, আমার মা, আমার বাপ, আমারে এরে তিলে তিলে বড় করছইন তারা। তারা যদি বড় না, এরে নাকো মারিও না গো, নাকো মারিও না, আমারও নাক আছে কিন্তু। আও। ছাড়ো, তুমি আমারে ধরবায় না। এই, ধরতাম না তো কিতা অইলো? আমার ইজ্জত কমি যিবো নি তুমারে না ধরলে? কইছলায় নি আমার আতো ধরছো যে? বাপরে, ইতা তো আগে কইছি, কিন্তু বুঝছি না দেখি তো কইছি। এর লাগি তো কুনু সমস্যা নাই। পাতা পড়লে মানে গাছর উপরে থাকিবে। আও, আও। ইতা ধইয়া দিমু না আমি, বাড়িত আমি ধইয়া দিমু না, আইও, যাইগি। আও, আও। আমার ব্যাগ, আমার সবটা আমার কান্দাত থাউক। তুমি আমার কুন্তা ধরবায় না। যাও। কাজলি, ঠেলা মারি ফালাই দিমু। এক ঠেলা মারি ফালাই দিমু, কইলাম, পানি তালে। এরে। মাথা ঠেলা মারি মাথায় তুমি হাতার চিনো না, ফালাইতাম না। ওই হুনো। কিতা? ইগু তুমার বাড়ি না, ইগু আমার বাপর বাড়ি। তুমারে ফালাই দিবো অনো। এ, আমার হউর বাড়ি। ও, আব্বারে ডাকিতাম নি। যাইতায় নি দেখি। তুমি থাকো, আমি যাইরাম। কাজলি, এ কাজলি, এই। বিয়াই বাড়িত নি? ও বিয়াই, বাড়িত আছইন নি? আসসালামু আলাইকুম আব্বা। আলাইকুম সালাম। আউক্কা, ঘরো আউক্কা। তুমার বাপ কই বেটি? আব্বা তো বাজারো গেছইন। ও মাই, আমি আইছি তুমারে নেওয়ার লাগি। ফুয়ায় বড় জিদ ধরছে। আমি কইলাম তারে তুমারে নিতো আইয়া। হে আইলো, তুমি গেলায় না। আব্বা, তাইন সব সময় আপনারার গেছে আমারে শরম দেইন। এখন আমি বাড়িত কিলা যাইতাম, কউক্কা চাইন? হায় রে কপাল, জামাইর বাড়িত অইয়া বাপর বাড়িত থাকা, ইতা শরম গো মাই, ইখান তুমি বুঝো না নি? বুঝি আব্বা, সবতাউ বুঝি। যেদিন আমার তানর লগে বিয়া অইছে, অউ দিনই বুঝছি আমার কপালটা ফুটছে। আউক্কা আব্বা, ঘরো আউক্কা। ইতা মাতর মাঝে কিলা ঘরো যাইতাম রে মাই? ও বেটি, আমার ফুয়া কিতা অত বাদ নি? তুমি যে কইলা কপাল ফুটছে। বুঝছি আব্বা, আপনে কষ্ট পাইলিছইন। আব্বা, আপনে আমারে মাফ করি দিলাউক্কা। কিতা করতাম আব্বা, আপনার ফুয়ারে কুনু লাখানো বুঝানি যায় না। আউক্কা আব্বা, ঘরো আউক্কা। ও মাইজি, মাইজি। কিতা বে? বাবা দেখি আইলা, কাজলি আইছে নি? না, আইছে না। আর কইছি আর আইতো না। আব্বা, মানষে যে বিয়া করে, বউ বাপর বাড়ি নাইওর যায়, আবার জামাইর বাড়ি ফিরত আয়। তে আমার বেলায় ই ঠাটা পড়লো কেনে আব্বা? এই, হরি যাগি, নাইলে মারমু নাকে মুখে সটকনা। হিটলারি, হিটলারি গিলিছে নায় নি? মাইজি, মাইজি, আমার মিজাজ কিন্তু গরম অই যার। আমার বউরে যদি আনিয়া দিতে পারো না, তে বাড়িত আগুন লাগাই দিমু কইলাম, আমার সুজা কথা। ও পুত, আগুন ধরাইও না তে। দরকার অয় বাবায় তুমারে আরো খান বিয়া করাইমু। ইগুতারে মনখান থাকি বাদ দিলাও। বাবা, বাবা, তুমি মাইজিরে বিদায় করিয়া দেখি বিয়া আরো খান করিলাও। দেখি চাইন পারো নি? এই, বউরে দেখতো পারস না। আর অখন বউ বউ করিয়া বউয়াগি অইগেছত নি? ওগো, আমার সুজা কথা, আমি বউ বদলাইতাম নায়। আমি যদি আরো খান বিয়া করি, তে বাবায় আরো খান বিয়া করা লাগবো। এরে, মাইর খাইলাইছত রে ফুয়া। বুড়া বয়সো কিলা কস আমারে বিদায় করি দিতা? এরে, তুমিও গিয়া দেখো না কেনে, আনতায় পারো নি? না, আমার কথায় আইতো নায়, আর আমিও যাইতাম নায়। ফুয়ার লাখান ফুয়া নাই, কিগুর কথায় যাইতাম? আব্বা, আব্বা, আমার মাথাত কুনু উঠি গেছে। ঘর ভাঙ্গিলিমু কিন্তু। এই। আব্বা, এই না, এই। এই। আব্বা। দেখরায় নি ফুয়া কিতা? এই। কিতা, কিতা করতাম, কিতা করতাম? আমার বউ আনিলাও কইলাম। আব্বা, আম্মা, শরম পাইলাম। দূর, দূর বেলা জোর ফুয়া। আব্বা আর আম্মা বানাইস না। কিতা গো মাই? তুমি কিতা মনো করো? তুমার কপাল ফুটছে নি? হ্যাঁ? আব্বা, আম্মা, আমার ভুল অইগেছে। আপনারা আমারে মাফ করি দিলাউক্কা। মাই রে, তুমিও বড় আশা করি ঘরো আইছো। আর আমার ফুয়াগুয়ে আনছে। অলাউ রে মাই সংসার চলে। তুমিতাইন তুমাতার মতো করি চলতায়। আমরা দোয়া করমু। তুমিতাইন তুমাতার মতো করি তুমাতার সংসাররে সাজাও। কিতা কস? জি আব্বা। শরম পাইলে নি? শরম পাইলাম। শরম পাইলাম।